శ్రీరామ వజ్రపంజర నామ స్తోత్రం శ్రీరామ రక్ష స్తోత్రం ఇది నిత్యము పఠించినట్లయితే రామనామం అనే ఒక వజ్ర పంజరము తయారై అందులో మనని ఉంచి సదా రక్షిస్తుంది ఈ మంత్రరాజము ఇది బుధ కౌశిక ఋషి చేత అనుగ్రహించబడింది ముందుగా సంకల్పం श्रीराम वज्रपंजरनामस्त्र महामंत्र बुधकौशिकृषि श्री सीताचंद्रो दैवत अनष्टचंदी सीताशक्तिलकम्रप्रीत्ये रामरक्षास्तोत्र जपे विनियोगः राम रामाय नमः राम रामाय नमः रां रामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्रीराम राम रामाय नमः श्रीराम राम रामाय नमः श्रीराम राम रामाय नमः ध्यानम् ध्यायेदा जानबाहुं द्रुतशरधनुषं बद्धपद्मासनस्थं पीतं वासोपसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारोढसीतामुखकमलमिलल्लोचनं नीरदाभम् नानालङ्कारदीप्तं दधतबुरुजटामण्डलं रामचन्द्रं श्रीरामाय नमः श्रीरामाय नमः श्रीरामाय नमः श्री अथ स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकीलक्ष्मणोपेतं जटाबकुटमण्डितं सासितूणधनुर्भाणपाणिं रक्तं चरान्तकम् स्वलीलया जगत्रातम् आविर्भूतम् अजं विभुम् रामरक्षां पठेत् प्राज्ञः पापघ्निं सर्वकामदम् शिरो मे राघवः पातु पालं दशरथात्मजः कौसल्येयो दृशौ पातु घ्राण पातु मुखम सौमितत्रवत्सल जिह्वां विद्या विद्यानिधिपातु कंठम भरतबंद स्कंधौ दिव्यायुध पा भुजो भगनेश कामुख करो सीतापति पाँ हृदय जा मद्ञजि मध्यम पाँ सुग्रीवेशः कटिपातु पातु शक्तिनीहनमत्प्रभुः ऊरूरभूतमः पातु रक्षः कुलविनाशकृति जानुनीसेतुकृत्पातु जङ्घे दशमुखान्थकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दती जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेते अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आपदामपहर्तारं धातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तिनामार्तिहन्तारं भीतानां भयनाशनम् द्विशतां कालदण्डं तं रामचन्द्रं नमाम्यहं नमः कोदण्डहस्ताय सन्धिकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारणे अग्रतः पृष्टतश्चैव पार्श्वतश्च महाबलौ आकर्णपूरधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची कड्गीच्चापबाणधरो युव गच्छन्ममाग्रतो नित्यं रामः पातु सलक्ष्मणः अच्युदानन्तगोविन्दनामोच्चारणभेषजात् नश्यन्ति रोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यम् बुद्धृत्य भुजमुच्यते वेदशास्त्रात् परं नास्ति न दैवं केशवात् परं शरीरे जर्जरीभूते व्याधिग्रस्ते कळे भरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः आलोढ्यः सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्यायो नारायणः सदा कायेन वा च मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि सकलं परस्मै नारायणायत् समर्पयामि श्रीमन्नारायणायति समर्पयामि ॐ तत्स सर्वं श्रीकृष्णात् पणमस्तु श्रीराम राम रामाय नमः श्रीराम राम रामाय नमः श्रीराम राम रामाय नमः శ్రీరామాయ నమ శ్రీరామాయ నమ ఓం శ్రీరామాయ నమ రాం రామాయ నమ రాం రామాయ నమ రాం రామాయ నమ ఇది రామరక్షాస్తోత్రం నిత్యము ఇది పఠించడం చేత రామనామము అనే ఒక మంత్రము చేత మంత్ర పంజరం మంత్రమే ఒక వజ్రపంజరముగా తయారై మనం రక్షిస్తుంది పాతాళ భూతల వ్యోమచారిణ చద్మచారిణ ద్రష్టమపి శక్తాస్తే రక్షితం రామనామపి మనకు కనిపించకుండా పాతాళంలో కానీ భూతళంలో కానీ ఆకాశంలో కానీ ఉండేటటువంటి ఏ ఏ రకరకాలైనటువంటి శక్తులు ఉన్నాయో అవన్నీ కూడా మనం రక్షిస్తూ ఉంటాయి రామనామము చేత రామేతి రామభద్రేతి రామచంద్రేతి వా స్మరణ్ రామ అని కానీ రామభద్ర అని కానీ రామచంద్ర అని కానీ రాముడిని స్మరిస్తూ ఉన్నట్టయితే నరవ నలిప్యతే పాపై భుక్తిం ముక్తించే నిందతి అటువంటి నరుడు నలిప్యతే పాపై పాపము చేత పొందబడడు పాపం ఆయనకు అంటదు అంతేనా అంటే భుక్తిం ముక్తించే విందతి భుక్తి ముక్తి కూడా లభిస్తాయి కనుక ఈ వజ్రపంజర నామేదం యో రామ కవచం స్మరి ఈ వజ్రపంజరము అనేటటువంటి ఈ రామ కవచము ఎవరైతే నిత్యము స్మరిస్తారో లభతే జయమంగళం జయము మంగళము కూడా పొందుతారు అని ఈ బుధ కౌశిక ఋషి చేత చెప్పబడింది ఇంకా కొన్ని శ్లోకాల ఆపదపహర్తారం ఇత్యాది శ్లోకాలు కూడా మనం చెప్పుకున్నాం ఆపదలను హరించేవాడు మనకు తెలియకుండానే రామచంద్రుడు ఆపదాం అపహర్తారం ధాతారం సర్వసంపదాం సర్వసంపదను ఇచ్చేటటువంటి వాడు రామచంద్రుడు లోకాభిరామం శ్రీరామం భూయో భూయో నమాం లోకాలంతకీ కూడా ఆనందాన్ని కలిగించాలనుకునేటటువంటి వాడు ఆయన సాక్షాత్గా శ్రీమన్నారాయణుడే రాముడిగా అవతరించాడు ఎందుకు అంటే లోకాలకు పట్టినటువంటి పీడ రావణాసురాదుని సంహరించాలని కనుక అటువంటి రామచంద్రుడికి భూయో భూయో నమాంయహం మళ్ళీ మళ్ళీ నమాంయహం నమస్కరిస్తున్నాను ఆర్తానాం ఆత్తిహంతారం భీతానాం భయనాశనం ఆర్తులైనటువంటి వారికి ఆర్తిని పోగొట్టేటటువంటి వారు భయమై పడేటటువంటి వారికి భయాన్ని పోగొట్టేటటువంటి వాడు అటువంటి వాడు రామచంద్రుడు కోదండాన్ని ధరించి శరాన్ని సంధించి సమస్తమైనటువంటి దైత్యులను రాక్షసులను సంహరించినటువంటి వాడు రాముడు మనకి ఆపదల నుంచి నివారించుగాక కిల దైత్యాయ రామాయాపన్ నివారణే అగ్రత పృష్టతశ్చైవ పార్శ్వత మహాబలవు ధన్వానౌ రక్షేతాం రామలక్ష్మణౌ ముందు వెనక వె ప్రక్కన ఇరు కూడా ధనస్సును ఎక్కుపెట్టి ఇద్దరు కూడా మనం సంరక్షిస్తూ ఉంటారు కనుక అటువంటి రాముడు సీతాదేవితో కూడుకున్నటువంటి వాడు లక్ష్మణునితో కూడుకున్నవాడు ప్రక్కనే ఆంజనేయ స్వామితో సేవించబడేటటువంటి వాడు ఎక్కడైతే రామనామం జపిస్తారో అక్కడంతా ఆంజనేయుడు భాష్పవారి పరిపూర్ణలోచనం నమత రాక్షసాంతకం ఆనంద భాష్పాలని పిడుస్తూ వారిని సంరక్షించాలనుకుంటాడట హనుమంతుడు ఎక్కడ ఉంటాడో అక్కడ అన్ని శుభాలే ఉంటాయి ఏ గ్రహపీడలు కానీ దుష్ట గ్రహ పీడలు కానీ పీడా పిశాచాదులు కానీ వర్తించ ఉండవు మరి హనుమంతుడు ఎక్కడుంటాడు రాముడిని ఎక్కడ స్మరిస్తే అక్కడ ఉంటాడు కేవలము హనుమంతుడిని స్మరించుట చేత మాత్రము కాదు ఎవరైతే రామనామాన్ని నిరంతరం చేస్తారో వాళ్ళయందు అనుకూలుడై వానికి రక్షకుడై హనుమంతుడు నిత్యము ఉంటాడట అటువంటి రామచంద్ర స్వామిని నిత్యము మనం స్మరించి ఒక వజ్ర పంజరాన్ని తయారు చేసుకొని రామనామాంకితమైన వజ్ర పంజరాన్ని తయారు చేసుకొని అందులో సుఖంగా ఉందాం మన బాలని కూడా సుఖంగా ఉండేటట్లుగా చేద్దాం జై శ్రీమన్నారాయణ ఓం అస్మద్గురుభ్యో నమ రామ్ రామాయ నమ రామ్ రామాయ నమ ఇది తారక మంత్రంగా చెప్తారు శ్రీరామ రామ రామాయ నమ శ్రీరామ రామ రామాయ నమ శ్రీరామ రామ రామాయ నమ ఇది కూడా చాలా గొప్పదైన తారక మంత్రంగా చెప్తారు ఇంకా బ్రహ్మాండ పురాణంలో శ్రీరామాయ నమ అనే మంత్రము చాలా అంటున్నారు శ్రీరామాయణమహ శ్రీరామాయ నమ శ్రీరామాయణ నమ ఇంకా మన మహర్షులందరూ కూడా రాముడిని నారాయణుణ్ణి కలిపి సేవించమన్నారు రామ నారాయణాయ నమ నారాయణుడే రాముడిగా వచ్చాడు కదా అందుచేత రామ నారాయణాయ నమ శ్రీరామ నమః నమ శ్రీరామ నారాయణాయ నమ శ్రీరామ నారాయణాయ నమ అని చేయడం అత్యంత శ్రేయోదాయకం ఎందుకంటే అష్టాక్షరీ మంత్రము తారక మంత్రము రెండు కలిసినటువంటి ఒక దివ్యమైనటువంటి మంత్రము శ్రీ నారాయణాయ నమః నిత్యము పఠించి మనమందరము కూడా రాముని యొక్క ఆంజనేయస్వామి యొక్క అనుగ్రహానికి పాత్రులుగా ఆగుదాం జై శ్రీమన్నారాయణ